สวัสดีค่ะ สวัสดีนะคะ ทุกท่านค่ะ ที่เข้ามาชมช่องแม่เต่านะคะ วันนี้นำเสนอสิ่งดีๆ ซึ่งเป็นบรรพบุรุษของแม่เต่าเองนะคะ ประเพณีวัฒนธรรมเนาะ ที่เป็นของผู้ไทยค่ะ มื้อนี้มีสาวผู้ไทย มีบ่าวผู้ไทย เฒ่าผู้ไทยพร้อมนี่ เฒ่าผู้ไทยเด้ค่ะ วันนี้นะคะ ให้ทุกท่านได้ฟังเด้อ ว่ามันสิเป็นพิเลอ ฟังเบิ่งซิก่อน แม่เต่าสิมีท่านเฉลยค่ะ เชิญทุกท่านนะคะ ขึ้นเลย เพื่อสิฮู้แม่นหอมตาม เพื่อสิฮู้แม่นหอมตาม เมื่อเยอะเมื่อเสริมสร้างโนนกุงคำดินดำก็เขาห่างพุ่นเยอะ โอ้ยเนาะ ดำกกได้ก่อ ดำกระท้อได้กาตา โอ้เนาะ ดำสี่เฮือห้าเฮือ เฮือเล่าจังได้ขายแม่เฮือ หมอลำเจ้าซื้อมาเลย เจ้าคือลำม่วนแท้ ปีละ ปีละ นามสกุลเจ้าเด้ สีหาน้ ำ โอ้ พี่น้องคอยแหละซ่า เดิกมาพ้อปานนี้ ได้ยินเสียงกาว่าฮ้องกลางดงว่าทุกข์โศกทุกข์โศกไปเด้ โอ้ยเนาะ นกกระโดกฮ้อง สิไกลสู่ดังพี่ชายบ่นอ โอ้ย เด้ น้องสาวเอ้ย อ้ายนี่นะ อย่าเมินน้ำเจ้าว่าแพ้แล้ว บ่มีเฮือนสิเซาเวเด้น้อ มีแต่เฮือนอีแม่เจ้า ยามกินข้าวกะละกาย โอ้ย เจ้าก็บอดไปซอยพระบาทอ้อยกะก่อนบ่น้อ เป็นลูกเต็มต้น เพิ่นนั้นก็เต็มตึ้งบ่ โอ้ยน้อ น้องสาวเอ้ย คิดฮอดน้องยามมื้อแลงข้าวบ่อยาก โอ้ยน้อ หมากก็มีแต่แข้ว ผมได้ก็มีแดง แม่นบ่น้อยเอ้ย อยากเจ้ากินโต อยากกินโต พี่เซอร์ พี่เซอร์ พี่เซอร์ผมไปเลยนะ เอ้ย โอ้ยน้อ น้องสาวเอ้ย โอ้ยน้อ มีละแม่ละเมียอ้าย ก็ยังเป็นลูกสาวเพิ่นเด้น้อ พอได้เอิ้นตั้งแต่สู่ พอได้เอิ้นตั้งแต่สู่ มีทันใดจะแต่งดอก มีทันใดจะแต่งดอก โอ้ยน้อ น้องสาวเอ้ย คันมีจริงอ้ายมีเว้า คันมีเอาอ้ายมีว่า โอ้น้อ มีเป็นท่าอ้ายมีตีไฟลง ลงแล้ว มีคืนมันยาก ลำบากอ้าย ตีขึ้นแม่นผู้ดี โอ้ยน้อ ย้อนมาตีแถลงว่าเอาน้องมีจักต่อเด้อ จักคนคอยอคือโตมันสิเซลดอกเตอร์มือเด้ออ้ายเอ้ย มือพุดได้ มือพุดได้ ค่ะ หมอแคนเฮาเด้อค่ะเด้อ คุณตานิยม แสนรัตน์ค่ะ 87 ปี อย่างที่แม่เต่าได้เคยทำคลิปไปแล้วนะคะ วันนี้มาร่วมในการอนุรักษ์ศิลปะของชุมชนโนนกุงเฮาเนาะ ผู้ไทยมาแต่ดั้งแต่เดิมเลยเนาะ ให้เฮาเนาะค่ะ เฮาอนุรักษ์ไว้ เฮาเป็นลูกเป็นหลานเนาะ ขอบพระคุณทุกท่านนะคะ อย่าลืมกดไลค์กดแชร์ให้นะคะ ขอกำลังใจให้กับบ่าวผู้ไทยสาวผู้ไทยทุกคนด้วยค่ะเด้อ สวัสดีค่ะ ขอบคุณครับ